Γεια σας, είμαι ο Κώστας Καλούσης και εύχομαι στο ράδιο Τραπεζούντα Βοστόνης κάθε επιτυχία. Ο σκοπός που ακολουθεί είναι αφιερωμένος σε εσάς. Και εκεί πέρα σορμάνια κι αν και λαϊδούν τα πουλία, εκεί πέρα σορμάνια κι αν και λαϊδούν τα πουλία, έγινε τα μάνα έσανε κι άντε με τέρα τα ψιά, έντα μάνα έσανε κι άντε με τέρα τα ψιά. Γενοριάζα τα στρατασίς που λόπον σορμανόπα, οριάζα τα στρατασίς που λόπον σορμανόπα, έγινε μπρεαλάλνε στα προά τα γελά από πιστάρνοπα, εμπρεαλάλνε στα προά τα γελά από πιστάρνοπα.